ইয়াল্লা, আমার ফুড়িগুতার গালর অবস্থা দেখরায়নি। ইয়া মাবুদ, কালকে রাতে দেখো, তাই তাই নখ দি খাওলাই দিছে। আত মোজা পিন্দাইলে খুলিলা। পুরা নখ দি খাওলাই দিছে। ক্রিম, ডাক্তারে ক্রিম দিছে, ক্রিমেও কমে না। ক্রিম লাগাইছলায়নি? সারা গাল লাল অই গেছে। নখ বলে এগুলো নখ খেয়াল করছলায়নি? নখ তাই যে গাল খাওয়াইছে। নখ তো লম্বা না, এরপরে কাটতে ঘুরে। আরে বিয়া, তুমি আর খাওয়াই না, ওকে, গাল খাওয়াইলে তো গাল সারা গাল ফাটি দিব, ওকে? আসসালামু আলাইকুম, কিতা খবর? হকল ভালা আছইন নি? আমি আলহামদুলিল্লাহ ভালা আছি। আর আজকে আপনারার লগে জিবরানর birthday blog share করাম। তো জিবরানর বার্থডে লইয়া, মানে জন্মদিন বা জিবরানরে লইয়া কিছু কথা, জিবরানর উদ্দেশ্যে একটা মেসেজ দিতাম চাইরাম। আর আপনারা প্লিজ আমার বাচ্চাটার লাগি দোয়া করবা, যাতে হে বড় অইতো, আল্লায় নেক হায়াত দিতা। তো আমি জিবরানর উদ্দেশ্যে যেটাও কইমু, কারণ জিবরান আমার লাইফর অনেক স্পেশাল। প্রত্যেকটা হুরুতাইনউ স্পেশাল, বাট জিবরান একটু অন্যরকম। এখানে জিবরান আর আলিশা বেশি একটা দূরত্ব নাই, মানে বয়সর দিক দিয়া। তারা 15 মাসর ব্যবধান, ফিটাফিটি কইতা পারইন। মানে লাইক, আমি অনেক জিনিস আলিশার কালো বুঝতাম না, তো আমি অনেক অবুঝ মা হিসাবে আমি চেষ্টা করছিলাম। আমার বাচ্চা যে, আমার জিবরান যে সময় জন্ম হয়, আমি অনেক বেশি খুশি আছলাম। যে সময় আমি তারে কই আব্বা, হে কইব না, আব্বা না। যাই হোক, আব্বা তুমি অনেক বড় অও, তুমি মানুষর লাখান মানুষ অও, সব সময় পজিটিভ থাকবায়, ন্যায় থাকবায়, অন্যায়র প্রতিবাদ করবায়, কোনো সময়ও নিজরে ছোট করবায় না, সব সময় নিজর খেয়াল রাখবায়। অ্যান্ড মম্মি আব্বুর মুখ উজ্জ্বল করতায়। দোয়া করি, অনেক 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 ভালোবাসা তোমার লাগি। Happy birthday. আর তোমারে পাইয়া আমি অনেক শুক্রিয়া, আল্লাহর গেছে কোটি কোটি শুক্রিয়া, এত সুন্দর চান্দর টুকরা তোমারে আমারে দেওয়ার লাগি। আমরা অনেক বেশি খুশি। Happy birthday Jibran, happy birthday. Okay. Gibran, listen to me. Okay, today your birthday. Today your birthday, and No, Alisha birthday finish. I know, I know. But you listen to me. Listen to me, Gibran. Listen to me. Listen to me. Okay, okay. Jibran, তুমি কেউর লগে দুষ্টামি করবায় না। আলিশা, আনাবিয়ারে সবসময় লাভ করবায়, আব্বুরে লাভ করবায়, মম্মিরে লাভ করবায়। এভরিডে টিচার হাউসে যাইবায়। How old are you, Gibran? 5. When you go teacher house, you need to love Miss Panja. আমি খাইছি। আমি খাইছি। কিতা খাইছো today? Snack. Snack box খাইছো নি? Snack? Yes. What is snack? You eating snack? Yes. Snack তুমি খাইছো নি, জিবরান? Yes. Why? So আমি be happy. So আমি secret cafe space. No. No, Jibran, তুমি স্ন্যাক খাইছো। না, আমি is a flow আছি। জাম্পিং করছো নি তুমি? তুমি জাম্পিং করছো নি? হ্যাঁ, তা করছো নি? না। Why? It's not party time. Oh, not party time. Okay, only party time you jumping. Like horsey. না, jump করতাম না। Look, look. See me. Okay. Teacher. Sit down here, and you need to follow me, Gibran. You need to follow your dad. Okay. Understand? And when you go outside, don't take anything. You need to listen to me. Okay, okay, Gibran. Your birthday. I love you. You love me? You love me? You love me? Okay, give me yummy. Again, yummy. Again, yummy. This way, this way. I love you, I love you, Jibran. I love you, Jibran. You are 4 years. And you are big boy. You are big boy, Jibran. I love you, Jibran. দুষ্টামি করবা না, জিবরান। দুষ্টামি করবা না, জিবরান। আব্বুরে লাভ করবা। Listen, Jibran, you are 4. তো বাচ্চাইন্তরে খুশি রাখবার লাগি, কেনে আমরা আসলে একলা আলিশা, জিবরান, আনাবিয়া লইয়া আপনারা আগর ভ্লগও দেখছইন, কুনু কিছু মানে একটু পার্টি তারা অনেক বেশি ভালা পায়। আর যেহেতু আমরা বিদেশর মাটিত, তেমন একটা মানে আত্মীয় স্বজন, বর্তমানে তো প্যান্ডামিকর পর থাকি সবাই অন্যরকম অই গেছইন, মানুষে মানুষরে ডরায়, কেউরর ঘরো তেমন একটা যাওয়া অয় না। সো তো আত্মীয় স্বজন বা একবারে রিলেটিভ অউক না কেনে, একবারে দরকার বা এখন আর পার্টি উটি কম অয়। তো আমি চেষ্টা করি আমরা দুইজনে মিলিয়া আলিশা জিবরানরে একটু খুশি রাখবার লাগি আমরা ঘরর মাঝে আমরা আমরার একটা কিছু করতাম। তো সকলরে দাওয়াত দিলে সবাই আইবা এবং খুশি করবা, কিন্তু দাওয়াত দিছি না কেনে ম্যানেজ করতা পারতাম না। সবটা খালি করিলিলে অয় না, কেউরে অতিথি আপ্যায়ন করলে মানে দাওয়াত দিলে তার তো সঠিক আপ্যায়ন করতে অইবো। তো আপ্যায়ন করার আমার সামর্থ্য এখন নাই। ইনশাআল্লাহ আনাবিয়া একটু বড় অই যাউক্কা। কেনে সে আনাবিয়া বা আলিশা জিবরান সবটা ম্যানেজ করতা পারতাম না, তো যতটুকু সম্ভব সামর্থ্য অনুযায়ী আমরা চেষ্টা করছি। ধরিলাও একটা ছোট্ট খাটো অনুষ্ঠান আমরা আমরা খুশি রাখবার আর আপনারার লগে শেয়ার করবার স্মৃতি হিসাবেও রই গেল। তো সবে মন খুলিয়া আমার জিবরানর লাগি দোয়া করবা। আর আপনারার জিবরান দেখতে দেখতে 4ও পড়ি গেলা। আমার ফুয়া আসলে অনেক লক্ষ্মী একটা ছাবাল। আর সব সময়ও হে মানে একটু অন্যরকম। আপনারা দেখছইন, দোয়া করবা যাতে আল্লায় নেক হায়াত দিতা আর ওলা মানুষর লাখান মানুষ অইতা। তো স্কুল থাকি আইয়া হারলে আমরা আস্তে আস্তে প্ল্যান করমু কিতা করতাম না করতাম, তেমন কিছু ঝামেলাত যাইতাম না। ঘরো একটা ছোট্ট আটো তারে খুশি করবার লাগি ভালা মন্দ রান্না বাড়া করছি। আর অত আর কিতা আপনারা তো দেখবা স্ক্রিনো, জাস্ট অতটুকু কইমু। আমার জিবরান, আলিশা, আনাবিয়া, আপনারা সবর দোয়ায় আল্লাহর রহমতে এখনো পর্যন্ত সুস্থ স্বাভাবিক আছইন। আপনারা প্লিজ দোয়া করবা, আল্লায় যেন নেক হায়াত দিতা আর মানুষর লাখান মানুষ করতাম পারি। জিবরান গুতা একটু পাগল বেশি, পাগলা ফুয়া আমার। প্লিজ জিবরানর লাগি, যেহেতু আজকে জিবরানর বার্থডে, জিবরানরে সবাই মন খুলি দোয়া করবা, উইশ করবা, কমেন্ট করবা। আজকের নিচে যারাও কমেন্ট করবা, সবারও একটা মানে স্মৃতি হিসাবে রই গেল আমার ফুয়ারে আপনারা উইশ করছইন, যে তা দেখবো আপনারা যে কতটা কেয়ার করইন, তার লাগি দোয়া করছইন। ধন্যবাদ সকলরে।